హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో జోగ్ వాటర్ ఫాల్స్ చూపిస్తున్నాను. కర్ణాటక షిమోగా జిల్లాలో ఉన్న జోగ్ ఫాల్స్కి బస్సులో వెళ్ళాలంటే ముందుగా సాగర సిటీకి వెళ్లాల్సి ఉంటుంది. బెంగళూరు నుంచి సాగర్కు వెళ్లే బస్సులు మధ్యలో షిమోగా బస్ స్టాండ్కి కూడా వెళ్తాయి. అందువల్ల షిమోగా నుంచి కూడా సాగర్కు వెళ్ళవచ్చు. బెంగళూరు నుంచి సాగర్కు 375 కిలోమీటర్స్ డిస్టెన్స్, షిమోగా నుంచి సాగర్కు 107 కిలోమీటర్స్ డిస్టెన్స్. సాగర్ నుంచి జోగ్ ఫాల్స్ లొకేషన్ 30 కిలోమీటర్స్ డిస్టెన్స్లో ఉంది. టికెట్ రేట్లు ఇతర వివరాలన్నీ వీడియో కింద డిస్క్రిప్షన్లో ఇచ్చాను. ఈ ట్రిప్ కోసం బెంగళూరులో నైట్ 8 o'clockకి బస్ ఎక్కాను. మార్నింగ్ 5 o'clockకి సాగరలో బస్ దిగాను. మొత్తం 9 hours జర్నీ. షిమోగాలో లాగానే సాగరలో 4-5 లాడ్జిలు ఉన్నాయి. నేను ఫ్రెష్ అప్ అయ్యేందుకు బస్ స్టాండ్కి దగ్గరలోనే ఉన్న సింధు రెసిడెన్సీ లాడ్జ్కి వెళ్ళాను. ఇది చాలా బాగుంది. మార్నింగ్ 7 o'clockకి సాగర బస్ స్టాండ్ నుంచి జోగ్ ఫాల్స్ వైపు వెళ్లేందుకు బస్ ఎక్కాను. 30 కిలోమీటర్స్ డిస్టెన్స్, 1 hour జర్నీ. పశ్చిమ కనుమల్లో ఘాట్ రోడ్లో ఈ ప్రయాణం చాలా బాగుంది. ఈ బస్సు మధ్యలో తలగుప్ప రైల్వే స్టేషన్ దగ్గర ఆగుతుంది. ట్రైన్లో జోగ్ ఫాల్స్కి వెళ్ళాలి అనుకునేవారు అక్కడ ఈ బస్సు ఎక్కొచ్చు. జోగ్ ఫాల్స్ మరో 7 కిలోమీటర్స్ డిస్టెన్స్లో ఉండగా అక్కడ బ్రేక్ఫాస్ట్ కోసం బస్ ఆపారు. అక్కడ కొన్ని రెస్టారెంట్లు ఉన్నాయి. మొత్తంగా మార్నింగ్ 8:30కి జోగ్ ఫాల్స్ ఎంట్రీ పాయింట్ చేరాను. అక్కడ టికెట్ తీసుకుని 200 feet వెళ్ళగానే జోగ్ ఫాల్స్ వ్యూ పాయింట్ వచ్చేసింది. నార్త్ కర్ణాటకలో శరావతి నది నీటి ఆధారంగా జోగ్ జలపాతం జాలువారుతోంది. ఇది ఇండియాలో రెండో పెద్ద ప్లంజ్ వాటర్ ఫాల్. ఇది వర్షాలపై ఆధారపడి ఉంటుంది. అందువల్ల రైనీ సీజన్లో ప్రవాహం బాగా ఉంటుంది. (830 feet) హైట్ నుంచి ఈ జలపాతం జాలువారుతోంది. అందువల్ల ఇండియాలో ఎత్తైన వాటర్ ఫాల్స్ లో ఇది మూడోదిగా నిలిచింది. మేఘాలయలోని నోహ్కాలికా వాటర్ ఫాల్స్ అత్యంత ఎత్తైనది కాగా గోవాలోని దూద్ సాగర్ సెకండ్ హైయెస్ట్ వాటర్ ఫాల్స్ గా ఉంది. ರಾಜತಾನೆ ಆ ಕಡೆ ಮಹೇಂದ್ರ ಇಲ್ಲ జోగ్ వాటర్ ఫాల్లో 4 జలధారలున్నాయి. వీటిని రాజు, రాణి, రోరర్, రాకెట్ అని పిలుస్తారు. లెఫ్ట్ వైపు ఉన్నదే రాజు. మధ్య నుంచి కిందకు ప్రవహిస్తోంది కదా, అదే రోరర్. ఇది లెఫ్ట్ నుంచి రెండోది. ఇది చాలా ఉధృతంగా ప్రవహిస్తుంది. అందుకే గర్జించే ఫాల్స్గా పేరు పెట్టారు. మూడోది రాకెట్ జలపాతం. ఇది అంతరిక్షంలోకి వెళ్లే రాకెట్ ఆకారంలో ఉంటుంది. ఇక రైట్ సైడ్ ఉన్న 4వదైన రాణి జలపాతం ప్రశాంతంగా ఉంటుంది.
ಬೆಟ್ಟದ ಇದು ನೋಡಿದ್ವಲ್ಲ ನಮ್ಗೆ ಹೋಗಕ್ಕೆ ನೀವು ದೊಡ್ಡ ಇವನಿಗೆ ಬಿಲ್ಡಪ್ ಐತೆ ಮಕ್ಕಳಿಗೆ ಹೋಗ್ಬಿಡೋಣ ఈ వాటర్ ఫాల్ చూసేందుకు సెల్ఫీలు దిగేందుకు ఇండియా నుంచే కాకుండా ప్రపంచ దేశాల నుంచి కూడా టూరిస్టులు వస్తున్నారు. వర్షం పడే రోజుల్లో ఈ వాటర్ ఫాల్స్ అత్యద్భుతంగా ఉంటుంది. ఆ టైంలో ఆ కొండలపై మొత్తం నీరే కనిపిస్తుంది. చుట్టూ దట్టమైన అడవి, గ్రీనరీ కారణంగా ఈ వాటర్ ఫాల్ సాచురేషన్ బాగుంటుంది. ఇలా ఇక్కడే కాసేపు ఎంజాయ్ చేశాక తిరిగి బెంగళూరు బయలుదేరాను. నెక్స్ట్ మరో వీడియోతో పలకరిస్తాను. టేక్ కేర్, బాయ్.